5월의 첫 주말인 오늘 제주는 흐린 가운데 곳에 따라 비가 내리고 있습니다. 어린이날인 내일은 제주 전 지역에서 매우 강한 바람과 함께 많은 비가 내리겠습니다. 지역별 강수량은 제주도 북부의 경우 30에서 80mm, 그 밖의 지역은 50에서 150mm, 많은 곳은 200mm 이상 예상됩니다. 또 산간에는 300mm 이상 많은 비가 내리겠습니다. 이번 비는 모레 새벽까지 이어진 뒤 차차 그치겠습니다. 해상에서도 초속 9에서 14m의 강한 바람과 함께 4m에 이르는 높은 파도가 일겠습니다. 한편 오늘 제주공항에는 오후 6시까지 급변풍특보가 발효돼 일부 항공편이 지연 운항했고 내일도 강풍이 불면서 항공기 운항에 차질이 예상됩니다.